హాయ్ ఫ్రెండ్స్, సందేశ్ మాట్లాడుతున్న కూలెక్స్ ఇండస్ట్రీస్ విజయవాడ. మా దగ్గర 300+ ఫుడ్ ఎక్విప్మెంట్స్ ఉంటాయండి. ఈ రోజు వీడియోలో గ్యాస్ ఎగ్రోల్ మిషన్ చూద్దాము. జస్ట్ ఎగ్స్ వేసేసి అండ్ డిఫరెంట్ స్పైసెస్ అండ్ వెజిటేబుల్స్ అవి వేసేసి మిషన్ లోపల డైరెక్ట్ గా ఈ టైప్ ఆఫ్ టూల్ ఉంటది. ఇది పెట్టి పోస్తారు అనుకోండి, ఎగ్ ఏదైతే ఉందో, అండ్ పోసిన తర్వాత ఇలా స్టిక్స్ ఉంటాయండి. ఈ కైండ్ ఆఫ్ స్టిక్స్ కాకుండా లావ్ స్టిక్స్ వాడుకుంటే ఆటోమేటిక్ గా అది ఎగ్ అనేది బయటకు వచ్చేస్తుంది. ఇప్పుడు అక్కడ వీడియోలో చూస్తున్నారు కదా, ప్లేన్ ఎగ్స్ కూడా పెట్టారు. ఆటోమేటిక్ గా పైకి అలా తయారైపోగానే పైకి రోల్ అయిపోద్దండి. వీడియోలో చూసేది ఎలక్ట్రికల్, ఇది గ్యాస్ అన్నమాట. సో ఇక్కడ మీకు రెగ్యులేటర్ ఇస్తాడు. ఇలా పెట్టి నొక్కినప్పుడు ఆటోమేటిక్ గా లోపల లైట్ అయిపోద్ది ఫైర్. మన సెపరేట్ గా లైట్ రక్కర్లేదు. ఇది గ్యాస్ పైప్ లైన్ అండి. అండ్ అదర్ క్లీనింగ్ టూల్స్ కూడా ఉంటాయి. ఇది మంచి బిజినెస్ అండి. రోడ్డు పైన మీరు బిజినెస్ చేసుకోవాలి, ఆర్ మీరు యాడ్ ఆన్ బిజినెస్ నూడిల్ షాప్ గానీ బిర్యానీ షాప్ పెట్టుకోవాలంటే ఇట్స్ ఎ వెరీ వెరీ గుడ్ బిజినెస్. ఈ మిషన్ వెయిట్ వచ్చేసి అరౌండ్ 6 kgs ఉంటదండి. ఈ ట్యూబ్స్ కూడా రిమూవబుల్ అనమాట. ఈ ప్రీవియస్ మోడల్స్ ఈ ట్యూబ్స్ రిమూవబుల్ ఇవ్వాల, బట్ ఇప్పుడు రిమూవబుల్ ఇచ్చే ఈజీ ఫర్ క్లీనింగ్. థ్యాంక్ యూ ఫ్రెండ్స్.